อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชน ถิ่นจองห้องวัดจุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมืองและสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในเมตต๋าของต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านเจ้าอาวาสวัดฝายหิน ผู้อำนวยการสถานี และผู้ควบคุมดูแลเทคนิคการกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตต๋าป้อครูวัลลภ นามวงศ์พรหม ต้านผู้อำนวยการสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ผู้ควบคุมเทคนิคการกระจายเสียงของสถานี ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณนี้ออกอากาศหื้อญาติโยมได้สดับฮับฟังกั๋น พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายการต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้าพระมหาเถรานุเถระ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ และก็เจริญปอนต้อนฮับญาติโยมศรัทธานาบุญทุกท่าน ตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด เผยแผ่ธรรมะ ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิศวัตร วรกิจโจ และตี้สำคัญหน้าจอเฟซบุ๊กไลฟ์ของญาติโยม FC ทุกรูปทุกท่าน ตี้ได้เข้ามาแล้ว ได้กดแชร์ กดไลก์ แชร์เสียงธรรมนี้ แชร์เสียงบุญนี้ไปยังกลุ่มของเพื่อนๆ ของทุกท่านในหน้าจอเฟซบุ๊กไลฟ์ รายการนี้ดำเนินโดยเกล้ากับผมอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ รองเจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายการ นำรายการนี้มาพบปะกับทุกท่านตั้งแต่เวลานี้เป๋นต้นไป ต้องขอประทานอภัยเน่อ หายไป 2 วัน เอาแห้งมาแตน ทั้งนี้และทั้งนั้นก็โดยเหตุผลดังตี้ได้กล่าวได้แจ้ง มีศาสนกิจพ่อง ตลอดจ๋นตางสุขภาพพ่อง นี่มันมีองค์ประกอบ อย่างคราววันก่อนบ่ได้มาจัดก็เพราะปฏิบัติศาสนกิจ ไปเตสน์งานบำเพ็ญกุศลศพตี้วัดเมืองลัง จากนั้นก็ไปเตสน์งานสมโภชโลหะปราสาทตี้เมืองปง หรือว่าวัดอรัญญวาสบ้านปง กลับเข้ามาวัดก็ปู๊นตี 1 ป๋ายไปตี 2 ละ ก็หายไปพ่อง ญาติโยมต้านตังหลาย ครูบาอาจ๋ารย์ต้านเจ้าจุ๊ต๋นจุ๊องค์ ก็เหลือเวลาอีกไม่กี่ชั่วโมงเน่อ 2567 จะเคลื่อนคล้าย เคลื่อนคล้อย ย้ายไป เสี้ยงไป หนังสือหน้าสุดท้าย หน้าตี้ 365 ก่ำลังจะอ่านจบนะ แถมบ่กี่ชั่วโมงจบ ก็จะเริ่มหน้าใหม่ หน้าตี้ 1 ไป ในปี๋ 2568 กิจกรรมต่างๆ เน่อ กะเดี่ยวต๊ายรายก๋าน ก็จะได้มาอู้มาเอ่ยมาจ๋าหื้อกับทุกท่าน แต่จะใดก็ต๋าม ตางหน้าจอเฟซบุ๊กไลฟ์เน่อ ฟังหนีกั๋นไปนะเจ้าเน่อ กะเดี่ยวตุ๊ลุงจะมาตั๊กตายในต๊ายรายก๋าน เปื้อวันนี้ขอหื้อปะต๋าจาราอวสานตึกปี๋นี้ กะเดี่ยวมันจะข้ามปี๋เนาะ นางประภัสสราเลี้ยงแม่ วันนี้ต๋อนสุดท้ายละ ผูกสุดท้ายละ จะใดก็ขอหื้อจบวันนี้ เพราะบ่หื้อมันข้ามปี๋ละ กะเดี่ยวข้ามปี๋ไปมันจะต้องเป๋นเรื่องใหม่ ก็ในต๋อนตี้แล้ว เถิงต๋อนตี้ลูกสาวตังสอง โดยเฉพาะจิตรา ซึ่งเป๋นลูกคนเก๊า แต่เป๋นผู้ตี้เนรคุณ ไม่ฮู้บุญ ไม่ฮู้คุณ บิดามารดาผู้บังเกิดเกล้า ส่วนแหมคนนึ่ง ลูกสาวคนหล้า คือประภัสสรา เป๋นลูกตี้กตัญญูกตเวทิตาธรรม ฮู้บุญฮู้คุณ ซึ่งในเรื่องราวของปะต๋าจารา แม่ซึ่งเป๋นแมวดั้นด้นจากป่าเขาลำเนาไพร มาต๋ามฮอยตี๋นจ๊าง ฮอยตี๋นม้า ต๋ามเตวดาอารักษ์ได้บอกเล่า จ๋นเข้าเถิงปราสาทราชมณเฑียร ไปส่งเสียงฮ้อง เปื้อสัญญาณบอกหื้อลูกว่าแม่มาหา ไปหาปี้คนเก๊าคือจิตรา ก็ปรากฏว่าบ่ได้ฮับก๋านต้อนฮับตี้ดี เพราะกั๋วป้อพญาจะฮู้กำพืด ฮู้ตี้กาตี้ไปว่าเป๋นลูกเต้าเหล่าใผ กั๋วเปิ้นจะปลด กั๋วเปิ้นจะใส่อาชญา ตรงกั๋นข้ามลูกสาวคนหล้าคือประภัสสรา บ่ได้กั๋วหยังสักอย่าง เปิ้นจะปลดจะว่าหยังก็สุดแล้วแต่ ขอหื้อมีแม่อยู่ข้างๆ เรื่องราวจะเป๋นจาใด ติดต๋ามฟังกั๋นในต๋อนสุดท้าย ผูกอวสาน ต๋อนอวสานของประภัสสราเลี้ยงแม่ ในโอกาสวันนี้ ก็อาจจะทดเวลาไปตวยพ่อง ต๋อนนี้ก็ 10 กว่านาทีแล้วเนาะ เปื้อบ่หื้อเสียเวลาเน่อ ตางหน้าจอเฟซบุ๊กไลฟ์ต๋อนนี้ก็เข้ามาเรื่อยๆ ก็เดี๋ยวต๊ายรายก๋านเฮาก็ไปอู้ไปจ๋าตั๊กรวด ตังหน้าจอตังตางบ้าน ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สะมะเย สะปะปะตา เตวะทิตา มาตะรัง อุปาจิตวา ปะสาเปสีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ดาฟัง จาดกยังไปแจ้ง พระต๋นแก้วจิ่งเตสนา ว่า ตัสสะมิง สะมะเย สะปะปะตา เตวะทิตา ดังนี้เป๋นต้น ภิกขะเว ดูราภิกขุตังหลาย อันเป๋นสายอริยจาติ ละเสี้ยงขาดตัณหา ส่วนนางบุญหนายอดซอย งามจื้นจ้อยประภัสสรา ก็เอาแม่ไท้มาเลี้ยงไว้ อุปถากบ่หื้อลำบากสันอันใด หื้อแม่อยู่ในผาสาท นอนบนอาสนะ อาหารหายกยื่น โดยใจ๋จื้นยินดี หื้อแม่สุขีจื้นจ้อย ในผาสาทซอยเจียงคาน ส่วนเจ้ากุมารน้อยนาถโตมัตติราชราชา ก็ฮักแมวมารดาหน่อเนาดังแม่เจ้าจุประก๋าน โดยบุพกรรมปางจาติก่อนมาไล่ต้อนตวยตาน ได้ปะกั๋นจาตินี้บ่อาจลี้หายหนีก็มีหั้นแลนา ตะโต ปัฏฐายะ แลกแต่นั้นไปปายหน้า บ่เนิ่นจ๊าหลายปี๋ พยาธิเบียนขวีบ่ขาด กรรมมาปาดฮอดไขว่ แม่แมวหนอดไห้มารดา ก็มรณะกลอยกลาด จีวิตขาดต๋ายไป นางอาลัยเศร้าโศกวิปโยคนานำนา วิปโยคนำนา แล้วก็แต่งดาเลิกซากต๋ามเก๊ารากประเพณี เอาขอนผีแม่ไทยไปฝังไว้จิ่มไก๋ประตู๋ใหญ่คูเมือง นางบุญเรืองหน่อน้อย งามจื้นจ้อยประภาตรายอมือสาขาบไหว้ศพแม่ไทยจุวันยาม เพราะกระตำบุญต๋าม บ่ขาดบ่ประมาทสักวันก็มีหั้นแลนา ตะมัทธังปะกาเสนโต สัทธา อาหะ สัทธา อันว่าสัพพัญญูยอดสอย หันบาทถ้อยบาลีบทหลังมีไปแจ้ง พระจึงแสดงเตสนา ว่า อภิรุกโข โพธิสุวรรณัง ดังนี้เป๋นต้น ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า ตุ๊กค่ำเจ๊าภาวนา ส่วนนางประภาตาราหน่อเนา เอาศพแม่เจ้าฝังไว้ตี้จิ่มไก๋ประตู๋ใจ๋ ลำดับนั้นไปปายหน้า บ่เนิ่นจ๊านำนา โดยเตจะนาบุญแม่ก็มาแผ่ปันหมาย ตี้ฝังศพซากก๋ายก็เกิดเก๊าไม้เลิศโปสลาย ต้นนึ่งใหญ่ดูงาม กิ่งก้านจามใหญ่กว้าง เป๋นตี้อยู่สร้างอาศัย คนใก้ไก๋ยังจอด ต่อเต้ารอดป้อก๊าอันมาตางนาแดนไก๋ ส่วนเจ้าห่อใจ๋ต่างเตศอยู่ประเทศต่างเมือง โยธา โยธาเรืองและอำมาตย์ประจานาราช และเสนาต่างไหลมาสะสู่ บ่ขาดอยู่เป๋นสาย นำปัณณาก๋านหลายมากเต้า ถวายหน่อเนาประภาตาราดังนี้มาจะใจ๋ บ่เว้นไว้วันใด ก็มีหั้นแลนา อเถกติวะสัง ยังมีวันนึ่งไส้ นางนาถายจิตตราก็มาหาผู้น้อมตี้แห่งห้องหอใจ๋ พร้อมนางในมวลหมู่กั๋นไปสู่พันภาย ก็ใค่ปันกล่าวถ้อย มีบ่น้อยหลายประก๋าน ว่าดูราหนงครานเหยน้องเนา อันว่าเก๊าโปสะไล เอาลูกในมาปลูก เอาแก่นลูกฟังไว้ หรือเกิดได้เองเดียว ขอจะเหลียวกล่าวจี้หื้อแจ้ง ตี้หันหลาย นางบุญภายผู้น้องก็ตอบทองไขกำ ว่าดูราองค์คำปี้ไท้ อันว่าเก๊าไม้โปสะไล เกิดเมืองใดตี้ไหน หรือบ้านใผก็ดี จักสุขีล้ำเลิศ ปาหื้อเกิดเจยบาน โจรภัยมารไม่มาตั้งอุบาทจังไร บ่มาบ่ ตั้งอุบาทจังไร ย่อมหนีไก๋บ่ไกล อันว่าเก๊าไม้นี้นา น้องขอจะบอกกล่าวหื้อฮู้ข่าวต๋ามดี ว่าเฮาก็มีสองปี้น้อง เกิดฮ่วมต๊องกั๋นมา อนาถากั้นอยากตุ๊กข์ลำบากเคืองขี ละแม่หนีมาอยู่ในแก้วกู้เวียงใจ๋ บ่นานเต้าใดแม่เจ้าก็ต๋ายเต้า มาเซาะหาน้องก็รุมราอุปถาก บ่หื้อกั้นอยากเดิมตี้ ได้สุขีจื้นจอย บ่ต่ำก้อยมองผ่าน เหินเมินนานหลายแล อายุแม่เสี้ยงขาด มรณาตวำวาย ได้ผันผายจากห้อง ข้าตั๋วน้องก็เอาศพซากแม่เจ้า ไปฝังไว้ก็มีต้นไม้โปสะไล เกิดเร็วไวขึ้นใหญ่ กิ่งก้านไขว้สาขา ฮ่มเงาหนาใหญ่กว้าง เป๋นตี้สังนาบุญบ่อย่าจะแลนา ตังสุตวาในกาละนั้น นางนาฏไท้จิตรา ได้ยินกำจ๋าน้องเนามาบอกเล่าไขปัน มีใจ๋หวั่นต่ำก้อย น้ำต๋าย้อยอาบหน้า เหตุได้ค่ำคาราเขคา มีนานาหลายแล หื้อกับแม่ของตั๋ว นางยิ่งกลัวเป๋นบาปอันกระหยาบติดต๋น เป๋นเมาบ่นมาดไหม้ นางก็ร้องไห้เจ็ดน้ำต๋า จ๋าอำลาบอกเล่านางหน่อเนาประภัตราง รีบไกลกราย้ายบาทจากผาสาทหอใจ๋ รีบเร็วไวขาบไวตี้เก๊าไม้โปสะไล แล้วจะใค่บอกเล่าว่าลูกเต้าขอขมา กำได้มาแต่ไท้ อันลูกได้กระตำ อย่าเป๋นกรรมจ้องหอยติดลูกน้อยตวยไป กั๋นจะไขเมี้ยนขาด ก็ปานางนาฏกัญญารีบไกลกราปิ๊กขึ้นสู่ยังตี้อยู่ของต๋น นางก็มาเร่ร่อนไม่มาตุ๊กข์ขนาดเหลือใจ๋ เหตุนางได้ไขบอกเล่า หื้อคนหนุ่มเฒ่าญิงจาย มีหลวงหลายน้อยใหญ่ เอาค้อนไล่บุบตี๋ แม่ก็แล่นหนีมาหา นางซ้ำกำขาสัตว์ฟาด ดาดาจักขาดต๋ายไป นางก็มากิ๋นแหนงใจ๋ค่ำเจ๊า บ่กิ๋นข้าวและน้ำ ตุ๊กข์เหลือล้ำถนัดใจ๋ ยังมีในคืนนึ่งไส้ นางนาฏไท้จิตรา นอนไสยามะมอยในผาสาทสอยหอจันทร์ นางหลับฝันหลายหลากว่านางไปจากเมืองคน เอาตั๋วตนไปสู่ยังตี้อยู่อเวจี นางแล่นหนีบ่ได้ เอาตั๋วหมกไหม้อยู่กลางไฟ นางเร็วไวแล่นออก รีบแล่นปอกผัดผัน อัศจรรย์หลายแหล่ กึ๊ดแล้วแผ่บุญกั๋ว นางก็เอาตั๋วตกตอดลงจากป่องเบญจร ลงมานอนปื๊นผาสาทดินขวะขวาดต๋ายไป ก็มีหั้นแลนา ตามัทธังปะกาเสนโต สัทธาหะ สัทธา อันว่าสัพพัญญูยอดสอย หันบาทถอยบทหลัง อัฏฐะยังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า เจื้อโคตรเหง้าอริยสาวกา อันนางปะตาจาราหนอดเนา ตุ๊กข์โศกเศร้าหมองผาน เกิดเป๋นเศร้า เกิดเป๋นเดรัจฉานแมวขาว มีลูกสาวน้อยนาฏใจ๋ไม่มาดทารุณ บ่ฮู้กุณและโต้ษ ใจ๋เหี้ยมโหดนำหน้า กำเอา ขานางได้ เอาค้อนไม้บุบตี๋ บาปกรรมมีตอบทอง ตุ๊กข์โศกต้องเหลือหลาย ก็เลยต๋ายม้วยม้าง ตกกลางปัทวี เสวยตุ๊กขีลำปี้ บ่ใจ้จาตินี้ปางเดียว เมื่อเฮาเตียวโลกกว้าง ผ่องพงก่อสร้างปารมี เกิดเป๋นเจ้าปุรีธิราช ก็ได้หันนางนาฏปะตาจารา ได้โศกาโศกไหม้ ย้อนลูกในไส้ของตั๋ว ใจ๋เมามัวไปบา ปองค่ำค่ามารดา ดังกล่าวมานี้แลนา ตัสมาเหตุนั้นไส้ คนโลกใต้ญิงจาย จุ่งจ๋ำหมายเมียดไว้ เกิดมาได้นึ่งจาติ อย่าประมาทป้อแม่ อันเลี้ยงแต่น้อยมา พระพุทธาตี้ไหว้เตสนาไว้ กถาว่า มาตาปิตุอุปัฏฐานัง ปุตตทารัสสะสังคโห อนากุลาจะกัมมันตา เอตัมมังคะละมุตตะมัง ดังนี้ พระกล่าวจี้เป๋นหมายว่าคนญิงจายน้อยใหญ่ มีใจ๋ใฝ่สิเนหา ฮู้กุณปิตามารดา ได้อาสาจ้วยใจ๊ เขาอยู่ใก้อุปัฏฐาก บ่หื้อลำบากเคืองกา ยามเมื่อจราแก่เฒ่า ได้หื้อข้าวอาหารของเจียงคาน เครื่องแงผืนแผ่นผ้าครัวใบ จตุปัจจัยตังสี่ โดยใจ๋กลี้ยินดี หื้อป้อแม่มีใจ๋ใส่ จักนำไปทำบุญ หื้อตานหนุนใส่บาตร อย่าได้ขาดตังสิ้น หื้อข้าเฒ่าได้กิ๋นต๋ามธรรม จ้วยจักนำสองเฒ่า ได้ไต่เต้าไปสู่ยังตะหนตางอยู่สุขี พระมุนีกล่าวไว้ จื้อว่าใจ๊นี้แตนกุณ ได้เกื้อหนุนสองขา จุ่งพิจารณาเมื่อก่อน ยามเฮาอ่อนอยู่คับพา ขอหื้อได้ดูแลป้อแม่นา หื้อได้อยู่ดีไปตุ๊กค่ำเจยบานแลนา ตะโต ปะลัง จ๋ำเนียนก๋านนั้นไปไปนา ต๋นเจ้าฟ้าองค์อาจ โสมติราชราชา เสวยปาลาใหญ่กว้าง บ่ละห่างตางศีล เป๋นอาจิณกึ๊ดฮอด บ่ละตอดตางธรรม เตจะนำยศใหญ่ ผับฮอดไขว้แดนไก๋ โจ๋รมารภัยอุบาทว์ บ่มาปาดราวี เจ้าปุรีต่างดาว ร้อยเอ็ดมาเต๊าขาบสมภาร นำปัณณาก๋านหลายหลาก เข้ามาฝากตังวัน หน่อจอมทันน้อยนาฏ ก็โอกาสจะสอน เจ้านครต่างเตศ โขงดาวเขตต่างเมือง โยธาเรืองหนุ่มเฒ่า อำมาตย์เก๊าและเสนา ตังปาจาจุโพ ได้พร่ำฮู้ต๋ามรายว่าดูรา ต้านตังหลายเหย มวลมาก ใคร่ป๊นจากตางผาน ได้สำราญจื้นจ้อย หายต่ำก้อยมองขี จุ่งเว้นหนีตางดำ ป้ำเป็งธรรมประเสริฐ ปาหื้อเกิดเจยบาน หมั่นหื้อตานอย่าได้ขาด มีศีลสะอาดดวงดี ศีลห้าศีลแปดหื้อมีฮักษา ภาวนาจะใจ๋เปื้อหื้อได้สวัสดี กั๋นหนอมุนีต้านเต้า ได้บอกกล่าวสอนปัน เขาก็ปากั๋นน้อมไหว้ กล่าวจะใจ๋กำงาม จักกระตำก๋านต๋ามจุอย่าง บ่ละห่างละหนี ตางบ่ดีหม่นไหม้ บ่เอามาไว้ใจ๋ บ่เอามาใจ๋กับตั๋ว จุผู้กลัวตางบาป อันกระหยาบหึกหนา เมืองปาลาแห่งเต้า ดูจื้นยาวเจยบาน สุขสำราญไขว่ห้อง บ่โศกต้องอันใด คนใก้ๆ หนุ่มเฒ่าหลาย หลั่งเข้าตังวัน พ่องไพร่พันแลกก๊า พ่องไปตางนาแดนไก๋ บ่มีใผกั้นอยาก ตุ๊กข์ลำบากเคืองขี ข้าวน้ำมีเหลือแหล่ ลูกไม้แผ่เต๋มเมือง ดูรุ่งเรืองใจ้จ้า ปางเมื่อเจ้าฟ้าเป๋นพญา เจ้าปาลามวลหมู่ ได้ตั้งอยู่ต๋ามธรรมเมินนานำ แต่เล่าตราบต่อเต้า จะลาก็ลวดมรณา โมยมางจากเมืองกว้างโลกา ก็ไกลกล้าไปเกิดจั๊นฟ้าเลิศตุสิตา ต่วนจายาหน่อนาเอา อำมาตย์เก๊าคนใน ตังไพร่ไตรจุผู้ อันตั้งอยู่ต๋ามธรรม บ่ใจ๋ดำหยาบกล้า มีศีลห้าฮักษา กั๋นมรณาละพราก ดับจิตจากเมืองคน ก็ได้เอาต๋นไปเกิดตี้ผาเสริฐจั๊นฟ้า ย้อนศีลห้านำไปก็มีหั้นแลนา สัตถา อิมัง ธัมมเตสนัง อะหะริตวา จาตะกัง สะโมทาเนสิ สัตถา อันว่าสัพพัญญูต๋นเป๋นครูแก่โลก นำสัตว์ข้ามโอฆะสงสาร กั๋นไขนิทานจาติเก่า ตั้งแต่เก๊าสุดปาย หื้อภิกขุหลายมวลหมู่ได้พร่ำฮู้ต๋ามนี้ พระมุนีต๋นสักสวาท ก็จักจักจาติก่อนเก่ามาเปียบเตียมเข้ากับปัจจุบัน หื้อได้หันตี้แจ้ง พระจึงแสดงเตสนาว่า ภิกขเว ดูราภิกขุสงฆ์ ต๋นทรงศีลใสบ่เศร้า อันว่าเจ้าแมวขาวนั้นไส้ คือหากมาได้ภัททะสักยราช ในกาละบัดนี้แลนา สักโก เตวราชา อันว่าพญาอินตาเจ้าฟ้า กิ๋นแหล่งลาส่องสวรรค์ ได้ไขปันบอกเล่าหื้อสองหนอดเนาเตวดา ได้ลงมาก็เกิดเอาก๋ำเนิดในมนุษย์ศาสตร์ ในกาละนั้นไส้ คือหากมาได้อนุรุทธะเถระ ในกาละบัดนี้แลนา ส่วนพรานดงนาป่ากว้าง ปะใส่กวางดงไพร ไล่ตวยไปบ่โหด ได้หลายโยชน์กะนะนา ในกาละนั้นไส้ คือหากมาได้มหาอานันทะเถระ ในกาละบัดนี้แลนา อาตุลาจะอาตุลาโจ แมวขาวหนอดเนา มีลูกเต้าเป๋นมนุษย์ศาสตร์ ในกาละนั้นไส้ คือหากมาได้นางปะตาจาราภิกขุณี ในกาละบัดนี้แลนา ส่วนนางจิตรานาถไทย อันขับไล่หื้อแม่หนี ได้เอาไม้บุบตี๋ไล่ฆ่า หมายหื้อความนามรณา บาปตวยมาตอบทอง ตกจากป่องพังกา ในกาละนั้นนา คือหากมาได้ นางโลหินีภิกขุณีแลนา ส่วนนางปะพะตาราหนอดเนา เลี้ยงแมวแม่เจ้าบุญมี บ่หื้อเครื่องขี้ไม้บาด ในผาสาทนะมะ ในผาสาทพังกา ในกาละนั้นไส้ คือหากมาได้ นางปิมปาเถรีภิกขุณี ในกาละบัดนี้แลนา โสมติราชา โพธิสัตโตโลกนาโถ ส่วนว่าเจ้าโสมติราชา เสวยราชราชกหนคร เอาสองสมอนน้อยนาอาจมาอยู่ผาสาทพังกา ในกาละนั้นไส้ คือหากมาได้พระตถาคตะต๋น เป๋นตี้จั้งตี้เปิ้งแก่โลกตังสาม ในกาละบัดนี้แลนา ส่วนเสสาจนาพุทธปริสา อันว่าเสนาอำมาตย์ประชานราษฎร์ตังหลาย ตังหญิงและจายมวลหมู่ อันมีอยู่แน่นำ บุญจักนำมาใกล้ คือหากมาได้ปริษัทตังสี่ คือภิกขุ ภิกขุณี อุปาสกะ อุปาสิกา ในกาละบัดนี้แลนา ตุมเห ภะวันตา ต้านตังหลายมวลหมู่อันได้อยู่ฟังธรรม ได้ดาจามาแต่เก่า ตราบต่อเต้าลำดับมา อันว่าเปือกปี้หนาก็มีมาก แก่นแต่หากสูนกั๋น บดได้หันควรขว้าง จุ่งหนีห่างเสียไกล บทบาทใดดีเอาไปใจ๊ จุ่งเอาไว้กับตั๋ว เอาเป๋นขัวเตียวไต่ เป๋นไม้ไต้ส่องนำตางเตียว หื้อได้เหลียวไปรอด เวียงแก้วยอดมหานิรปาน บ่อย่าจะแลนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุนางปภัตตราเลี้ยงแม่ ผูกถ้วนห้าสุดซ้อย อวสานบัวละมวล กาละควรเต้านี้ก่อนแลนา ก็บังคมสมเร็จเสด็จ นางปภัตตราเลี้ยงแม่ จบอวสานลง แล้วก็เป๋นชั่วโมงสุดท้ายของปี๋นี้ 2567 วันพูกก็จะเป๋นชั่วโมงแรกของปี๋ใหม่ เริ่มใหม่กั๋นต่อไปเนาะ เรื่องราวของปภัตตราเลี้ยงแม่เป๋นจาใดพ่อง สุดท้ายเปิ้นก็บอกแล้ว ในเรื่องราวในเนื้อหามีตึงเปลือก มีตึงกะพี้ มีตึงแก่น ตึงแก่น ก็เลือกเอา โดยเฉพาะแล้วเนื้อหาเน้นๆ ก็คือความกตัญญูกตเวทิตาธรรม และก็แหมอันนึ่งโดยเฉพาะก็คือกับป้อ กับแม่ กับผู้มีพระคุณ เบื้องต้นนั้นก็คือป้อแม่ ซึ่งเป๋นพระพรหมของลูก เป๋นผู้ตี้หื้อกำเนิดก่อเกิดจีวิตของเฮาต้านตังหลายมา บ่มีป้อ บ่มีแม่ ก็บ่มีเฮา ดังตี้ตุ๊เจ้าได้บอกมาว่า เฮาบ่ใจ้เกิดมาจากก๋อผักบุ้ง ก๋อไม้ไผ่ บ่ได้เกิดจากตี้อื่นมา เกิดจากต๊องแม่ เมื่อฮู้ลูกเข้ามาจุติ หรือว่ามาอยู่ในครรภ์ในต๊อง ก็จะพะเนาพะนอ โดยเฉพาะแม่ก็จะเริ่ม อาหารใดตี้เผ็ด เก็ม หวาน ตี้เกยชอบก็หยังก็จะงด ของเผ็ดของเก็ม ดูแลลูก กั๋วเป๋นอันตราย แม้กระทั่งจะเตียวจะเดินจะเหินไปไหนก็ก้อยยกย่างย้าย กั๋วไปผะเลิด กั๋วไปทิ่มไปต๋ำ กั๋วเป๋นอันตราย ฟูมฟัก พะเนาพะนอจ๋นครบ 9 เดือน 10 เดือน ลูกเกิดออกมา ลืมต๋าผ่อโลก ตึงป้อตึงแม่ดีอกดีใจ๋ เฝ้าเลี้ยงดู จ๋นกระทั่งเติบใหญ่ ส่งเสียหื้อฮ่ำหื้อเฮียน บางครั้งก็ต้องเป๋นหนี้เป๋นสิน บางครั้งข้าวป๋าอาหารบ่น่าจะได้กิ๋น เพราะเป๋นผู้มีฐานะยากจ๋น เซาะหื้อลูกหื้อเต้าได้กิ๋น บ่หื้อได้กั้นได้อยาก หรือแม้นจะมีก็น้อยตี้สุด บางเตื้อป้อก็อด แม่ก็อดเหีย หื้อลูกได้อิ่ม อาหารมีน้อยก็หื้อลูกกิ๋นเหีย ป้อแม่กิ๋นข้าวกับเกลือเหีย กิ๋นกับหยัง กิ๋นข้าวบ่ดายเหีย ก็อิ่มไป ใหญ่หน้ากาบานมา เซาะมีกู้มีกิมหั้นสมควรก็ไปสู่ไปขอต๋ามจารีตประเพณี มีทรัพย์สมบัติก็แบ่งสรรปันส่วนหื้อไป อันนี้เป๋นป้อแม่ผู้ตี้มีพระคุณอันยิ่งใหญ่ เฮาผู้เป๋นลูกญาติโยมตังหลายก็ต้องหาโอกาส หรือว่าเป๋นหน้าตี้ บ่ใจ้ว่าหาโอกาส เป๋นหน้าตี้ ตี้จะต้องดูแลเอาใจ๋ใส่พะเนาพะนอเปิ้น อย่างตี้เกยบอกไป เฮาจะเอาป้อเอาแม่นั่งบนบ่าซ้ายบ่าขวาเฮา หื้อขี้หื้อเยี่ยวหดลงไปตลอด บ่ต้องลงไปตี้ไหน เฮาจะเจ็ดจะถูขี้เยี่ยว จะเอาข้าวเอาน้ำมานึ่นมาต้อนตลอด เปิ้นก็บอกว่าอันนั้นยังบ่ได้ตอบแตนบุญคุณหื้อเสี้ยงหื้อสุดเตื้อ เพราะฉะนั้นญาติโยมต้านตังหลาย ยิ่งโดยเฉพาะสังคมในปัจจุบันนี้ ติดต๋ามตางสื่อตางหยังต่างๆ ก็จะสอนจะแนะจะนำออกไปนอกฮีตนอกตางพ่อง เลยทำหื้อลูกหลานเฮามักจะจิตใจ๋ไขว่เขว แล้วก็บ่ฮู้จักละบุญคุณป้อแม่เป๋นจาใด ป้อแม่แนะนำพร่ำสอนก็บ่ได้ กระโชกโฮกฮากดุด่า ประชดประชัน บางเตื้อก็จะประท้วง เหล่านี้เป๋นต้น ขอฝากฝังไว้เน่อกับทุกท่าน มีใผตี้จะเต้าป้อ บ่มีใผตี้จะเต้าแม่เฮา ลองผ่อเจ็บไข้ได้ป่วย ลูกๆ หลานๆ เยาวชนคนดีตังหลายก็เหมือนกั๋น ป้อแม่บอกกล่าวหยังบ่ฟัง ไปฟังเปื้อน ไปฟังฝูงยุยงปลุกปั่น ลองสังเกตผ่อเวลาเจ็บเป๋นมา ใผไปเฝ้า ใผไปดูแล ใผเจ็บในอกในใจ๋ อินดูลูก ใค่หื้อลูกหาย บางครั้งเฮาจะได้ยิน โอ้ ถ้าเจ็บแตนลูกได้นะจะเจ็บ ถ้าต๋ายแตนลูกได้นี่ก็จะต๋ายแตน นี่คือป้อแม่ แต่ลูกๆ ตังหลายบ่เป๋นจาอั้น ซำเตื้อก็ โอ้ ป้อแม่ตุ๊กอกตุ๊กใจ๋กับลูกกับเต้า จะเป๋นหมูเป๋นหมาก็ฮัก เปิ้นจะว่าลูกบ่ดี ลองผ่อก่ะ ญาติโยมตังหลาย เวลาเฮาดูข่าวอะ จะลูกไปคบเปื้อนคบฝูงปี้น้องจาวบ้านเปิ้นฮู้หมด แต่บ่เกยมีป้อแม่ไหนตี้จะว่า โอ้ ลูกกูตึงบ่ดีอี้ ลูกกูมันเป๋นขี้แคบ ขี้ยา ขี้ลัก เปิ้นถือว่าลูกเปิ้นเป๋นคนดี อันเนี้ยตี้เฮาหันน่ะ ปกป้องตลอด เพราะฉะนั้นฝากไว้เน่อ ปี๋เก่าจะป๊นไปแล้ว ปี๋ใหม่จะมาแตนแถมบ่กี่ชั่วโมงนี่ ก็ขอฝากฝังไว้ ต้านผู้ใดตี้ยังมีป้อมีแม่ มีผู้มีพระคุณ บ่ว่าจะ ถ้าบ่มีป้อมีแม่ ป้ออุ๊ยแม่ป้า น้าอา หรือบ่ใจ้ญาติปี้น้องเฮาตี้เปิ้นมีพระคุณต่อเฮา เกยจ้วยเหลือสงเคราะห์อนุเคราะห์ จะนักจะน้อยก็จ้าง หื้อฮู้จักบุญจักคุณ และก็ตอบแตนบุญคุณของเปิ้นเน่อ แม้กระทั่งแผ่นดินตี้เฮาอยู่อาศัย ก็มีบุญมีคุณกับเฮา ต้นไม้ต้นตอกก็มีบุญมีคุณ ลองเฮาเตียวไปก๋างต้าก๋างตางฮ้อน เฮาก็เข้าไปบุ่ม ไปหลบไปซ่อน ทุกอย่างมีบุญมีคุณกับเฮาหมด เฮาก็ต้องทดแทน พินิจพิเคราะห์พิจารณาเอา ตี้สำคัญนั้นไซร้แหมนึ่งก็คือเอาศีลธรรมขององค์พระผู้มีพระภาคเจ้า มาประพฤติปฏิบัติ ปี๋เก่าเกยปฏิบัติจาใด ดีหรือไม่ ดีหรือชั่ว เฮาฮู้ อย่างตุ๊ลุงเกยแนะนำไปเน่อ พินิจพิเคราะห์พิจารณาไป อันไหนตี้มันบ่ดี ขอหื้อเอาขว้างไปตวยปี๋ 2567 ตี้แถมบ่กี่ชั่วโมงเนี่ย จุดธูปจุดเตียนฝากไปเหีย ฝากเปิ้นไปแล้วจั่งใด เฮาก็ต้องมาปรับปรุงพฤติกรรมต่างๆ ของเฮา ตั้งจิตอธิษฐาน ขอขมาต่อป้อต่อแม่ ใผตี้ได้ล่วงล้ำก้ำก๋ายล่วงเกินเปิ้น หรือผู้มีพระคุณต่างๆ เน่อ ขอโต้ษขอโพยขอขมากรรม แล้วตั้งจิตตั้งใจ๋จะน้อมนำเอาหลักธรรมกำสอน จะเป๋นผู้ตี้มีกตัญญูต่อ บ่ใจ้ว่า เออ อวยปอนเสี้ยงปี๋ไป แต่เฮาบ่ปฏิบัติ ก็บ่ได้หยังเน่อ อย่างตี้เปิ้นว่าเฮามาสวดมนต์มาหยังก็ต้อง แล้วกึ๊ด ตุ๊ลุงก็เกยบอก 365 วันจะครบในวันนี้แถมบ่กี่ชั่วโมง ตรวจตราดูว่าตั้งแต่ 1 มกราคม มาจ๋นกระทั่งจะเสี้ยงเนี่ย เยียะหยังลงไปพ่อง บ่มีใผฮู้เต้าเฮานะ แม้แต่ตุ๊ลุงก็เตื๋อนตั๋วเก่าเนี่ย บ่ใจ้ว่าสอนเปิ้นอย่างเดียว ทำอะหยังลงไป ดีหรือชั่ว เฮาฮู้ เฮาจะแก้ไขจาใด เฮาก็ฟังจากนักปราชญ์ราชบัณฑิต ครูบาอาจ๋ารย์ มีพระพุทธเจ้าเป๋นต้น เปิ้นได้ชี้แนะชี้นำบอกตางดี เฮาก็เอามาปฏิบัติ บ่ใจ้ฟังเข้าหูซ้ายออกหูขวา ปี๋ไหนก็ยังเก่า เผลอเละตั๋วกะเหลือเก่า อันนั้นบ่ต้องไปหาความเจริญตี้ไหนเน่อ มันบ่มีหรอก แต่ถ้าเฮาเอามาปรับปรุง เออ ปี๋แล้วเฮาพลาดจุดนี้ ปี๋แล้วเฮาลืมบ่ได้ตอบแตนบุญคุณผู้มีพระคุณ มีป้อแม่ ปี๋นี้เฮาปอมีอันจะกิ๋น ก็ไปทดไปแทน ไปตอบแตนบุญคุณเปิ้น ปี๋แล้วเฮาบ่ใค่ได้ทำบุญสุนตาน เออ ปี๋นี้จะเริ่มทำบุญสุนตาน เก็บกักตุนบุญไว้ ทุกท่านอยู่ตี้เฮาเนี่ย แต่ว่าเฮาจะทำบ่ทำนั้นนะ อันนั้นเป๋นเรื่องเฉพาะตั๋วของต้านตังหลาย พระผู้มีพระภาคเจ้าเป๋นผู้บอกตาง ครูบาอาจ๋ารย์นักปราชญ์ราชบัณฑิตก็เป๋นผู้ชี้แนะ ตุ๊ลุงเอามาอู้มาเตสน์ตึงวันตึงวันก็ชี้แนะ แต่ทุกสิ่งทุกอย่างอยู่ตี้ต้านตังหลาย ฟังแล้วจะเอาไปกึ๊ดพิจารณา จะเอาไปใจ๊เพื่อประโยชน์นะหรือไม่ ถ้าใจ๊แล้วเฮาจะได้บุญได้กุศล บุญคือหยัง กุศลเป๋นจาใด ปฏิบัติแล้วเฮาจะดีบ่ดีจาใด อยู่ตี้ตั๋วเฮา อันนี้ฝากไว้เน่อ ในโอกาสตี้จะเสี้ยงปี๋ 2567 ปี๋ 2568 จะเข้ามาเนาะ เหลือเวลาแถมหน้อยเนาะ ตั๊กตายครูบาอาจ๋ารย์ ปี้น้องศรัทธานาบุญ ตี้เข้ามาตางหน้าจอก่อน แล้วก็เดี๋ยวก็จะได้ตั๊กตายตางบ้าน และจะได้ประชาสัมพันธ์ข่าวสาร หื้อญาติโยมตังหลายได้ฮับทราบได้โมทนาบุญตวยกั๋นเนาะ วันนี้ก็ฮู้สึกจะหลวงหลายเนาะ ตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังกั๋น เดี๋ยวก่อนเนาะ ขออนุญาตก้อยๆ เจริญปอนต้อนรับโยมแม่เลี้ยงทัดพิชา ป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เจริญปอนโยมอรพิน ใจธิกร ไหว้สาเจ้าสาธุ ถวายก๋านต้อนรับต้านเจ้าตุ๊ปี้มหาคมสันจากกรุงเทพฯ กราบไหว้สาครับผม เจริญปอนต้อนรับต้านรองเทิดเกียรติ เกิดนพคุณ รองนายกเทศมนตรีเมืองแม่เหียะ ป้ายแดงสดๆ ร้อนๆ เมื่อก่อนเป๋น สท. ขึ้นมาเป๋นตี้ปรึกษา วันนี้เป๋นรอง รองเหมือนกั๋นเน่อ แต่รองตำบลมีสตางค์ รองอำเภอบ่มี ถ้าใดก็ต้องเอาข้ามมาตัง อะหยังก็ ฝั่งตังเพพ่องเน่อ อนุโมทนาสาธุ วันนี้ได้มาติดต๋าม โชคดีปี๋ใหม่เน่อ เจริญปอน พิทยาจารย์ มัคคนายก ปู่จ๋ารย์ ปี้หนานดีสม เตปิน หนานดีสม เจ็ดสี แต่ว่าปะกั๋นตี้เมืองลัง นบนอบปู๋จา ไหว้สาบารมี สาธุเน่อปี้หนานเน่อ ปี๋ใหม่ก็จะเสี้ยง ปี๋เก่าจะเสี้ยงไปก็ขอหื้อสุขภาพดีเน่อ โรคภัยไข้เจ็บหมดไปตวย เจริญปอนโยมจันทร์สาย แปงหลวง สาธุเจ้า เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ กราบไหว้สาเจ้า สาธุ เจริญปอนโยมปี้หนานจรัญ ปิยะจันทร์ ขอบคุณเน่อปี้หนานเน่อ ได้รับเรียบร้อย แต่ว่าเปิ้นโอนปัจจัยมาร่วมปล่อยป๋า ร่วมจุดพลุ 1,000 บาท สาธุ อนุโมทนา เจริญปอนโยมสมพร รัตนัง โยมปี้ชิดชบา หันเปิ้นโพสต์ขายบ่าโอพ่อง เปิ้นโพสต์กิ๋นอาหารพ่อง เปิ้นเตี้ยวก็นอนขาบฟัง เออ อันบ่าโอนะ มันบ่มีโอกาสได้ไปตังปู๊นนะ ถ้าเป๋นไปได้ก็ยัดใส่กล่องส่งด่วนอี้เน่อ อะหยังหาแมลงมากะหันเปิ้นโพสต์ลง อะหยังกุ้งปิ้งย่างกุ้ง โอ้โธ่ บำรุงดีแต๊ๆ ขอบคุณอนุโมทนา เจริญปอนแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้า สาธุ ขอเจริญพรช่างดำนะ โอ้ นานๆ แวบเข้ามา เป๋นไงบ้างธุรกิจ ขอเจริญรุ่งเรืองนะ ช่างดำ รับทำเหรียญพระปู๋จาทุกอย่าง เจริญปอน คุณโยมทองคำ ทิวงศ์คำ แล้วก็มีต้านเจ้ามหาพรหมวิมลวัฒน์ หรือต้านพระครูวิมลวรวัฒน์ เจ้าคณะตำบลหายา เขต 2 วันนี้ตี้วัดพวกจ๊าง มันก็มีงาน มีตะวาละ ตะวาทักษิณา วันนี้มีสืบจะต๋าหลวงส่งต๊าย ประจ๋ำปี๋ 2567 เบิดตุ๊ลุงก็จะไปเนาะ แล้วก็จะลวดไปเบิกก้าประชาสัมพันธ์เนาะ ต้านเจ้าพระครูก่ำลังส่องผ่อนี่ เพราะว่าคอมเมนต์บ่ได้เตื้อ เนี่ยก๋านตวยเนาะ ผ่อตวย ใผจะไปฮ่วมมุทิตาสักการะวันเกิดเปิ้นเนาะ วันเกิดเปิ้นผ่านมาละ แต่เปิ้นยกยอดมาจัดวันนี้ พร้อมกับมีงานทำบุญสืบจะต๋าตวย ตี้วัดพวกจ๊างจอกปอก แล้วก็ลวดประชาสัมพันธ์ไปเลยเนาะ ไหนๆ ก็ประกาศไปละ วันนี้ตี้วัดต้งหมื่นน้อยเช่นเดียวกั๋น ตำบลหนองหาน อำเภอสันทราย ก็จะมีงานฟังเตสน์มหาจาติ สวดมนต์ข้ามปี๋ ส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่ ก็ไปฮ่วมกั๋นเนาะ ตุ๊ลุงจะไปปู๊นประมาณบ่ายโมงบ่ายสอง เตสน์กั๋นกุมารบัล กุมารจะไปฮ้องไปหอนได้บ่ฮู้นะ เมื่องายนี้ปะกั๋นตี้วัดพวกจ๊าง ตำบลหายาเนาะ ก็ต๋ามตี้ได้ประชาสัมพันธ์เจิญจวนมวลศรัทธาเนาะ ค่ำคืนวันนี้ตี้วัดวังสิงห์คำก็จะมีพิธีสวดมนต์ข้ามปี๋ ทุกวัดอะเปิ้นมี แต่ของเฮาก็เจิญจวนญาติโยม ใก้วัดไหนไปวัดหั้นเนาะ บ่ถ้าไปตี้อื่นตี้ไก๋ก็ได้ ใก้วัดเฮาก็ไปวัดเฮาหั้นน่ะ สนับสนุนส่งเสริมกั๋นไป อย่างเขาว่าบางพ่องพระเจ้าตวมไหว้ ไหว้พระเจ้าเปิ้นนี่นะ ไหว้ตี้ไหนไปตี้ไหนก็ไปตี้หั้นน่ะ เพราะว่าแหมอย่างนึ่งบ่าเดี่ยวก็อันตราย ไปก๋งไปไก๋ก็รถรานัก ก็ไปเปิ้นวัดเฮา เปิ้นจัดกั๋นกู้วัดอะ แต่จะจัดใหญ่จัดน้อยนั้นก็แล้วแต่ศักยภาพแหมตี้นึ่ง ตี้วัดวังสิงห์คำก็เริ่มตั้งแต่ประมาณ 10 โมงเมื่อคืนของวันนี้ ก็จะเริ่มประกอบพิธีจุดธูปจุดเตียนไหว้พระสวดมนต์ไปเรื่อยๆ ส่งปี๋ นั่งทำสมาธิภาวนาไป พอ 00.00 ก็จะจุดพลุ บุ้มบั้มบุ้มบั้มนะ ส่งต๊ายต้อนฮับ ตึงส่งไปตึงต้อนฮับอันใหม่ อันเก่าส่งเอาต้อนฮับอันใหม่ และหลังจากนั้นก็จะได้เจริญชัยมงคลคาถา พระพรหมน้ำพระพุทธมนต์ ซึ่งได้รับประทานจากเจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช ได้ประทานน้ำพระพุทธมนต์มาหื้อทุกวัด เพื่อตี้จะได้ผะผายพระพรหม ญาติโยมสาธุชนผู้ร่วมพิธี แล้วก็วันตี้ 1 วันพูก เวลาประมาณ 6 โมงครึ่งถึง 7 โมงเช้า ก็จะมีพิธีบิณฑบาต รับบิณฑบาต ปี๋นี้บิณฑบาตตี้วัดเนาะ ณ ลานข่วงแก้วอารามตังสาม ถือเอามิติตั้งแต่ 1 มกราปากั๋นเข้าวัด กู้ปี๋กู้ปี๋เนี่ยเตียวรอบบ้าน มันก็เลยได้เตียวออกวัดตลอด ปี๋นี้เลยเปลี่ยน หื้อศรัทธามาแล้วแต่บุญ ถ้าเฮามีสัจจะวาจา 1 มกราปี๋ใหม่ไปวัดก็มา ถ้าบ่พร้อมก็ไม่เป็นไร แล้วแต่นะ ปี๋นี้จะจัด ณ ลานข่วงแก้วอารามนี่ ตั้งโต๊ะ ใผเอาอาหารข้าวป๋ายมา อาหารแห้ง ข้าวสารอาหารแห้งมาก็ตั้งบนโต๊ะ แล้วก็ตุ๊เจ้าจะลงจากโบสถ์มาเตียวรอบก๋างข่วงวัดนี่ ต้อนฮับ ฮับบิณฑบาต ถ้ามีเวลาเฮาก็จะลวดปล่อยป๋าในภาคเจ๊า แต่ถ้าเวลามันมีก็จะเลื่อนไปเป๋นช่วงเมื่องายเนาะ เป๋นสองกำ แจ้งเผื่ออี่ป้ออี่แม่จะมาร่วมพิธี มาเจ๊านาดีอะ เพราะว่าภาคเมื่องายเดี๋ยวก็ต่างคนก็ต่างจะไป มันจะบ่มีไปหลาย ก็พยายามจะกระชับเวลา ใช้เวลาให้คุ้มค่า ใช้เวลาให้เป็นประโยชน์เนาะ วันนี้ก็ขอเอารายจื้อมาประกาศหื้อแหมกำเนาะ ทั้งหมดทั้งมวล ถ้าตกหล่นไปก็เมตตาแจ้งตุ๊ลุงตวย ตี้ร่วมกั๋นจุดปู๋จาพลุปล่อยป๋าหน้าเขียง ตี้ตุ๊ลุงได้ประกาศไปนะ เดี๋ยวเกิด กูหอมไปละดักปิ้ง อี้แหมอะ ก็ของใผตกหล่นก็เมตตาแจ้งเข้ามาตวย วันนี้สถานีวิทยุก็อาจจะทดเวลาสักหน้อย เจริญปอนขอบคุณเนาะ โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ โยมป้อประสิทธิ์ โยมแม่ศรีพร ทองทิพย์ ทนายสุธี นางสาวนันทนา ทองทิพย์ นางบัวคำ สุวรรณ นายศิลา ใจเขียว ร่วมเป๋นเจ้าภาพปู๋จาพลุและปล่อยป๋าหื้อจีวิตสัตว์เป๋นตาน เป๋นจ๋ำนวนเงินทั้งหมด 5,000 บาทถ้วน แม่บุญปั๋น มีงาน พร้อมลูกหลานครอบครัว เป๋นเจ้าภาพทั้งพลุและปล่อยป๋า 1,000 บาท แม่ปราณี พยัคฆไคหพล พร้อมลูกหลานบ้านหนองแต้น สันป่าตอง 500 บาท โยมณัฐพจน์ จักรนรินทร์ พร้อมครอบครัว สระปี 540 บาท ป้อบุญรัตน์ แม่จันทรา นางสาววันเพ็ญ กาวิละ นายนิติกร อุตตโม วังสิงห์คำ 300 บาท ป้อสมาน แม่จันทร์ อาจารย์ดลชัย ยาวิชัย เจ้าแล แม่แตง 250 บาท แม่สุพรรณี ยาวิละ บ้านตุ้งสันพระเนตร ก๋างตุ้งสันพระเนตร 80 บาท แม่บุญปั๋น อุบคำ บ้านจ้างกระดาษ สันป่าตอง 100 บาท โยมปี้อัญชลี คำกิติ เหมืองห้า ลวงเหนือ ดอยสะเก็ด 100 บาท โยมสมพร รัตนัง หรือว่าปี้ชิดชบา ร่วมทำบุญ 300 บาท แม่ครูเหรียญทอง จันที ร่วมพร้อมลูกหลาน 500 บาท แม่สุบรส ใจโต พร้อมลูกหลาน 300 บาท แม่ยอดเรือน ช่างขาย พร้อมครอบครัว นี่ประมาณ 100 บาทเนาะ ตุ๊ลุงจ๋ำ ถ้านักก็แม่โทรบอกกั๋นเน่อ อีแม่ฮอมต้านตี้นะ เพราะวันนั้นเปิ้นบ่ได้ใส่ซอง เอาใส่ตี้ย่าม วันตี้ไปหอคำนะ แม่อนง บุญยวง ร่วมทำบุญ 500 บาท แม่จันทร์ จอมใจ บ้านสันทราย ลวงเหนือ 100 บาท ปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ ดอยซิว 1,000 บาท ปี้หนานอิสม เตปิน 500 บาท ปี้หมอมัทนา อำพันธ์ พร้อมครอบครัว 350 บาท ป้ออาทิตย์ แม่จันทิพย์ พวงขันแก้ว 100 บาท ป้อจันทิพย์ หรือป้ออุ๊ด แม่ลำดวน กันทวงศ์ 200 บาท แม่จันดี บ้านหนองโขง 100 บาท แม่จันเพ็ญ ใจคำ นายพยุงศักดิ์ ใจคำ นางสาวพิมดารา ใจสุรชัย หนองก้นครุ สันทราย 500 บาท อุทิศกุศลหื้อป้อบุญศรี ใจคำ แม่นงเยาว์ บุญช่วย 500 บาท แม่บัวคำ ปัญญามูล 100 บาท ป้อเฒ่าพงษ์ แม่เฒ่าบัวเงิน บุญชัย พร้อมลูกหลาน 500 บาท แม่ครูกัลยา สุรินทร์หงส์ 200 บาท แม่ทอง ทรงสิทธิ์ 200 บาท โยมแม่กัญญากร หาญชนะ หรือแม่ดา บ้านขวัญเวียง 500 บาท โยมประชัน โยมศรีพันธ์ ณ เจียงใหม่ 150 บาท แม่อุ๊ยเขียว ตะตานัง พร้อมลูกหลาน 200 บาท นายอินทร์ ครูประนอม อุ่นเรือน พร้อมครอบครัว 200 บาท ครอบครัวของป้อสงวน แม่บัวซอน ปัญญาแดง นายบุญชวัฒน์ นายสุภชัย ปัญญาแดง ร่วมทำบุญ 200 บาท โยมแม่จินดา ตะตานัง ร่วมทำบุญ 20 บาท ป้อหมวก แม่ตูนแก้ว คำมา พร้อมลูกหลาน 100 บาท นายสิขเรศ คำมา น้องธัญวี จงวัฒนสกุล 100 บาท โยมป้อประเสริฐ แม่ละดี หินแปง พร้อมลูกหลาน 200 บาท แล้วก็มีโยมแม่จันเปง ปิงพยอม 200 บาท แม่ยุพิน ปวนคำตื้อ 100 บาท ป้อสวิง แม่ยอด นางสาววรรณนิภา เรือนใส 200 บาท ป้อสุรัตน์ แม่จินดา ปัญญาแดง 150 บาท โยมอ่องแด ปัญญา 120 บาท แม่แสงล่า ล่าเมืองฤทธิ์ นางปราณี ควินตัน พร้อมครอบครัว 100 บาท นางสาวทิติมา ดุจานุทัศน์ นายปรัชญา ดุจานุทัศน์ 100 บาท แม่ยุพิน ภวาผล พร้อมครอบครัว 100 บาท โยมวันเพ็ญ แปงมา 50 บาท แล้วก็มีโยมแม่นิด ตันทิเน 50 บาท แม่อุ๊ยจันตา หินศิลป์ 100 บาท แม่บัวคำ สะคำวัง พร้อมครอบครัว 200 บาท แม่อุ๊ยปัน ศรีโปธา พร้อมครอบครัวลูกหลาน 500 บาท โยมแม่ดาหวัน คำวัง พร้อมครอบครัว 100 บาท โยมสุพัฒน์ หินเกย พร้อมครอบครัว 200 บาท ป้อบุญทรง สง่ารูป พร้อมครอบครัวลูกหลาน ร่วมปล่อยป๋า จุดพลุปล่อยป๋า 500 และร่วมสร้างกุฏิสงฆ์โฮงหลวงแถม 500 บาท นางสาวสุดาพร พันธโน พร้อมครอบครัว 200 บาท แม่จันดี ปินตรักษา 50 บาท อันนี้เป๋นรายจื้อผู้ร่วมบุญเนาะ อาจจะขดตกบกพร่องประก๋านใดก็เมตต๋าโทรแจ้งตุ๊ลุงตวย ต๋ามวัยเนาะ บางเตื้อก็หลงก็ลืมไป ก็ต๋อนนี้ก็สั่งพลุไป ส่วนป๋านั้นยังบ่ได้ซื้อเตื้อ เพราะจะซื้อป๋าหน้าเขียง บางพ่องก็เป๋นใดตุ๊ลุง ป๋าหน้าเขียง ป๋าตี้เปิ้นจะฆ่านั่นน่ะ พร้อมตี้จะต๋ายนั่นน่ะ ถ้าเฮาไปสั่งเปิ้นก็มอบเฮาไปเป๋นกรรมละ กรรมอยู่ตี้คนทำอะ คือบ่สั่งบ่หยัง วันพูก วันเจ๊า ก็อาจจะหื้อญาติโยมไปซื้อต๋ามกาด ตี้เปิ้นเอามาขายนั่นน่ะ จะได้กี่กิโลก็แล้วแต่สตางค์ คือจะไถ่จีวิตเปิ้นบ่หื้อต๋าย บ่หื้อนี้เตื้อ เอาเปิ้นมาป่อยคืน มีจีวิตยืนยาวไป เปื้ออย่างเฮาเนี่ย โอ้ จะต๋ายลมปอมบ่ต๋าย หายจากโรคภัยไข้เจ็บเนาะ อันนี้ใผจะฮ่วมบุญกุศล สามารถร่วมได้อยู่เนาะ ยังมีเวลา ทั้งตางเฟซบุ๊กได้ ทั้งตางบ้านตางจอง สุดแล้วแต่เนาะ มิได้บังคับนะ ต๋ามจิตเจตนาศรัทธา เฮาก็เอามารอมมาพร้อมกั๋น ต๋อนนี้พลุตุ๊ลุงสั่งไปประมาณ 20 กว่าแก่น ตกแก่นละ 270 บาทนะ 10 ก็ 2,700 20 แก่นก็ 5,000 ป๋าย ถ้าตางได้ทั้งหมดประมาณ 10,000 กว่าบาทก็แบ่งเกิ่ง เหลือหั้นก็ไปซื้อจีวิตป๋า 5,000 กับ 4,000 ป๋าย ยังบ่ได้รวมเป๋นตางก๋านเตื้อ จะได้กี่กิโลก็ว่ากั๋นไป ใผจะฮ่วมบุญก็ยังโทรศัพท์เข้ามา จะโอนเข้ามาก็โอนได้เนาะ ต๋ามตี้ตุ๊ลุงได้บอกไป เอาตางบ้านมีสักสายก่อจ๊ะ มีไหม ใผจะอู้ตวยก็โทรเข้ามาสักสายได้อยู่ ทดเวลาบาดเจ็บ วันพูก วันพูกขึ้นต้นปี๋ใหม่เนาะ ก็ยังบ่แน่ อาจจะมีเวลาก่อ เพราะว่าเมื่อเจ๊าต้องบำเพ็ญภารกิจ ต้องปฏิบัติศาสนกิจตั้งแต่เจ๊า เพราะว่ามันเป๋นเวลาคาบเกี่ยวตวย จะได้ปะกั๋นก่อ ถ้าบ่ได้ปะก็ยกยอดไปสวัสดีปี๋ใหม่กั๋นปู้นเนาะ วันตี้ 2 ตี้ 3 ปู้นน่ะ จ้ามเป๋นหยัง มาช้าดีกว่าไม่มา ป่อยเปิ้นอวยพรกั๋นก่อน มาตึงโจนกั๋นตุ้มน้ำตุ้มน้ำ รายก๋านของเฮานี่เมื่อไหร่ก็ได้ สบายสบาย สไตล์ตุ๊ลุงในวัง วอบๆ แบมๆ มาพ่อง มีแล้วเนาะ มีใผโทรสักคน ดังปิ๊งวินวอย โทรศัพท์เปิดแล้วเหรอฮะ ก็นึกว่าได้เปิดอีก เปิดแล้ว แต่ไม่มีใครโทร อ่ะ เอาละเนาะ เวลาล่วงเลยมานักแก่ละ ขอนำรายการจากทุกท่านไปก่อนเน้อ กราบขอบพระคุณท่านผู้อำนวยการทุกสถานีที่ได้มอบหมายถวายเวลาหื้อกับรายการ กราบขอบพระคุณครูบาอาจารย์ต้านเจ้าพระมหาเถระ ภิกขุสงฆ์องค์เณรจุ๊ต๋นจุ๊องค์ ตี้ได้ติดต๋าม ฮับฟัง ฮับชม ติชมรายการมาโดยตลอด อนุโมทนาบุญขอบคุณกับป้อออกแม่ออกศรัทธา เอฟซี แฟนคลับ แฟนรายการทุกท่าน ตี้ได้ติดต๋ามมาตั้งแต่ตางเฟซบุ๊กก็ดี ตางหน้าจอก็ดี วันนี้เป๋นวันสุดท้ายของปี๋แล้ว หากแม้นในรอบ 365 วัน ตี้ดำเนินรายการมา ได้อู้ได้จ๋าอันใดออกไป อาจจะบ่ถูกต้องต๋ามตำนองครองธรรม ก็ขอสุมาอภัย กราบประทานอภัยครูบาอาจารย์ต้านเจ้า จุ๊ต๋นจุ๊องค์ตวย แม่ปั๋นบ่ต้องโทรแล้วเน้อ ตุ๊ลุงจะอวยพรละ เดี๋ยวก็ยกยอดไปวันใหม่ เวลามันมีละ ก็ได้อู้ได้จ๋ากระเซ้าเย้าแหย่อะหยังไป บางครั้งอาจจะถูกต้องแต่ไม่ถูกใจ ตุ๊ลุงขอสุมาอภัยกับทุกท่านเน้อ อันใดตี้ป้อออกแม่ออกศรัทธาครูบาอาจารย์ได้ฟังได้หยังได้ตำหนิติฉินนินตาเหล่าหน้าจากขวัญต่อหน้าลับหลัง เจตนาก็ดี บ่เจตนาก็ดี ก็หื้ออโหสิกรรมอภัยซึ่งกั๋นและกั๋นไป ปี๋ใหม่จะมาเถิงบ่กี่ชั่วโมงนี้ ก็ขอโจคชัยลาภสการจุ่งบังเกิดมีกับทุกท่าน เคราะห์หามยามฮ้าย เคราะห์เกณฑ์เวรโต้ษ สัพพะอันตราย อุบัติเหตุ เภทภัย ราชภัย โจรภัย มนุษยภัย อมนุษยภัย อัคคีภัย ภัยต่างๆ ความเจ็บไข้ได้ป่วย โรคภัยไข้เจ็บ เป๋นจอมเจาะเดาะดอย กิ๋นบ่หวาน กิ๋นบ่ลำ กิ๋นบ่ม่วน กิ๋นนอนบ่ม่วน ขอหื้อมันล่องลอยไหลไปตวยปี๋ 2567 แถมบ่กี่ชั่วโมงนี้ แล้วก็ขอสิ่งดีๆ สัพพมิ่งมงคลจุ่งบังเกิดมีกับทุกท่าน ตี้สำคัญอย่างตี้ได้บอกไป ประพฤติปฏิบัติต๋ามศีลต๋ามธรรม แม่นจักฮิ ขอหื้อปันมา แม่นจักหา ขอหื้อปันได้ เงินคำแก้วแหวนเงินทอง แสนสิ่งไหลมาเทมา ความสุขทั้งก๋ายทั้งใจ๋ อยู่เย็นเป๋นสุข สุขภาพพลานามัยสมบูรณ์แข็งแรง คิดปรารถนาสิ่งใด ขอหื้อสมดังความมุ่งมาดปรารถนา ขอคุณแก้วเจ้าตังสามประก๋านปกห่มหื้อทุกท่าน จ๋ำเริญไปด้วยอายุ วรรณะ สุขะ พละ ทุกทิวาราตรีกาลนาน ขอเจริญ